কটাই ভাই, ও কটাই, ও নু দেখি, ইয়া, তেরা নি ঘুমাই রাখিলা। ও কটাই ভাই, কটাই ভাই। গজব, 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 কটাই মিয়া বাড়িত নাই। আল্লাহ মাবুদ, বালা করি চাইয়া দেখো বা, আমি মনাই। হ্যাঁ? তুই মনাই নি বে? কই থাকি অত রাইতরে মনাই আইলে কেনে? হাছা ঘুম ভাঙ্গাইলে রে বা। ভাই রে বা, চউখর পর্দা কান্দা খুলিয়া দেখো, বেইল বাজে 9টা। কিতা অইছে বা মনাইচ্চা? ও দেখ বেটি, তোর বাপে এবো উঙ্গাইরা। হ্যাঁ? আব্বা, তুমি এখনো কামো গেছো না? যাইমু বেটি, ও খালাঞ্জি বালা যাইতাম কিনি। 8টা বাজলে ডাক দিস। আল্লাহ রে ভাই, এনরে লইয়া কই যাইতাম? ও বা, বেইল 9টা বাজে। হ্যাঁ? কয়টা? 9টা। তুই ইতা কিতা কস? হাছা নি? হাছা না তে মিছা নি, ফুড়িয়ে মিছা কর না, বেইল বাজে 9টা। হ্যাঁ? 9টা, কেমনে দি? ও বা কটাই ভাই, খবর এখান আছে। খবর? কোন খবর রে মনাই? ও বা, মন্তাজ আলীর ঘর নু চুরি অইগেছে। ইন্না লিল্লাহ, বেশি কুন্তা নিছে নি বা? চুর হামাইলে কম নেয় নি বেটি। এ বেটি, বাবার দেরি অই যায়, ছাত্তিটা দে আগে। আচ্ছা, দিয়া। ও কটাই ভাই, গাঁওর কুনু খবর রাখো নি? ইতা গাঁওর খবর আমি নাই রে ভাই, আমি আমার কাম লইয়া ব্যস্ত। আইজ বুঝরা না, যেদিন বুঝবা এদিন আর তুকে পথ পাইতা না, যে আর কি। কিতার পথ বা? মনাইচ্চা কিতা কইয়া গেলা? না, ও কইয়া গেল বলতে, হে যাইতো আছিল মন্তাজর বাড়ি, পথ ভুলিয়া আইছে আমার বাড়ি। কইছে, "যা, তুই ঘরো যা, তুই ঘরো যা, আমি কামো যাই।" দে রে অঙ্গ যার। দেখলা নি চেয়ারম্যান সাব, আউক্কা আউক্কা আমার গরিবর কি ডাকাতি করলো, আপনার নিজর চউখে তো দেখলা, আউক্কা। দেখলাম তো, কান্দো না। কিন্তু কে বা কারা এই কামটা করলো? কে আর? হকলেই জানে কে কারবারি। তুই কার কথা কইরে বেটা? চেয়ারম্যান সাব, আমরার গাঁওত তো কুনু চুর নাই, অইলে বাবে সাবে হকলেউ কটাই মিয়ারে সন্দেহ করে। ই খবর তো জানি, কিন্তু সন্দেহ করি তো কেউরে কুন্তা কওয়া যায় না। ওবা, তুমার কাছে সাক্ষী প্রমাণ আছে নি? সাক্ষী প্রমাণ থাকলে তো নগদ দুইও আত কাটিলাম নে। আচ্ছা, হুনো, উলিত মারতে লাভ নাই, আমি বিষয়টা তদন্ত কররাম। ও চেয়ারম্যান সাব, আমি কিতা মামলাত যাইতাম কিনি? অইলে অখনউ যাইমুগি পুলিশর গেছে, আমার ই বড় ডাকাতি। মামলা কার উপরে দিতায়? এরে হুনো, একটা ধরাইয়া রাখি দেও। ইস রে বা, আমার বড় শখর একটা মোবাইল নিছে রে বা চুরা বাইচ্চায়। সিলিমটা আছে নি? এই বেটা, বেশি মাতস কেনে? ফোন কর মুখ। হাট, যাইগি। মন্তাজ ভাই, যাইগি বা। জি আচ্ছা, যাউক্কা, বিষয়টা খেয়াল করি দেখইন জানি। আল্লায় বাঁচাইলা। এ বেটা, বাড়িখানো থাকিস, আমিও একটু আই বারা থাকি। বুঝছস নি? বার থাকি বারইয়া যাইস না। আচ্ছা, যাও, যাও। আমারে কেউ ছইও না গো সজনী, আমি কুলহারা কলঙ্কিনী। ও আল্লাহ। সালামু আলাইকুম চুর বাবাজি। এই, এই, অখানতা ক চাই। ই লকবখান তুই পাইলে কই আবার? কেনে বা, আস্তা গাঁওর মানুষে নু ডাকইন। ও, ও ডাকাইতর ফুয়া। কুন হালায় প্রমাণ দেখাইতা পারবা কটাই মিয়ায় চুরি করছইন? ও তো আর কি, ঘটনা সত্য, সাক্ষী দুর্বল। এরে হুন, কটাই মিয়া এখনো পুরা সবল। বুঝছস? আমি কিতা তুমারে ধরিয়া রাখিছি নি? আচ্ছা রে ফারুক, এখান কথা ক চাই। তোর বাপে যে আগে ডাকাতি করতো, তা কিতা মানষরে হুনাইলে অইতে নি? হাউকাইয়া কইতাম নি ওতা? আন্তাজি মাত মাতো না, তুমি চুর মিয়া হিং কাটরা। আইজকু কিবা রে বেটাও, ছাত্তি ওটা তোর পেটর ভিতরে তৈরা কি শিখ ছাড়া, বুঝছত নি? এই, আস্তা সিলেটর মানষে জানে তোর বাপ একমাত্র নাম করা ডাকাইত। এরে কটাই, কই যাইতে যাগি, নাইলে। নাইলে কিতা? নাইলে কিতা? দেখছস? হে প্রমাণ দিয়াও গেল, হে যে ডাকাইতর বংশধর। কটাই মিয়ারে মারিলেই তো যায়, পারতে নায় খোদা ফানুর। এ মনাই, এই অনো খাড়া অ চাই। কিতা মন্তাজ আলী ভাই, কিছু কইতা মনে খেয়াল করছো? ও মনাই রে, কিতা আর কইতাম রে ভাই, আমার আস্তা ঘর খালি, কুন্তা নাই। হুনছি রে ভাই, তো কেমনে কিতা করলো? তুমরা আনি এক মরকির ঘুম ঘুমাইতায় পারো। কিওর বে ঘুমো? হজাগ থইয়া সবতা নিলোগি, চুরর ঘরর চুরে। হজাগ বওয়াত থইয়া নিছে গি, ইতা কিতা মাতো বা মন্তাজ আলী ভাই? আমি লড়াচড়া বুঝিয়া তোর ভাবিরে কইছি রে ভাই, বুঝছস নি? আমি ইতা বুঝছি কিগু যে ঘরো হামাইছে, কইলাম যা দেখগি যা কুনুগিনে ঘরো হামাই গেল। দেখছইন নি তে চুর চিনছইন নি? কিওর যাইতো, ওর বিলাইয়ে বুলে লড়ের, আর কে জানতো বিলাই বদলা যে চুরে হকলতা আমার ভরের। এরে, মানুষ চিনছো নি তে? না রে ভাই, আর কুনুগুরে চিনছি না। অইলে লাস্টে যেগু বার অইছে নানি, ইগুরে অবিকুল কটাইর লাখান রাখছে, আমার চকুত মিস অইতো নায়। এরে হুনো মন্তাজ ভাই, আন্তাজি একটা মানুষরে ফাঁসাইও না, বুঝছো নি? তুমি দেখছো নি কটাই ভাইরে, প্রমাণ দিতে পারবায় নি? অত প্রমাণর লাগি ধরতাম পাররাম না, নাইলে মন্তাজ আইলে কুন দিনউ কাম আটাইলাম অনে। এরে হুনো, অইছে কই যাইতায়, অফ করিয়া মুখখানতে যাওগি। হ্যাঁ, হ্যাঁ, কিতা রে মনাই, বড় চুখ যেমন দিলে, কিতা কইবায়, দুইওটা তো একলগে চলো, না হগুর লগে তুইও শরিক আছলে, আল্লায় জানোইন। হুনলায় নি, হুনলায় নি মন্তাজর মাত, জানে তো কইছে ছাত্তি তার বড় দিয়া রাইতাম ঠেলা মারি। ওরা তে শান্তিতে মরবার অইতা না, গাঁও তো থাকবার অইতা না। ঢের। এরে, হুন, ভালা করি খিয়াল নজর রাখিস, যেভাবে গাঁওত চুরি আরম্ভ অইছে। কিতা আপনার বাড়িত চুরি করি লাইবো না কিতা? চুর যেগু, ইগু আল্লার ঘরো অইছে না, না। আল্লার ঘর থাকি জুতা চুরি করিলায়। আর আমার ঘর তো সামান্য। মাল বেশি নিছে নি? অয়, অয়, সব কিছু নিছেগি। ভালা করি খিয়াল নজর রাখিও, বুঝছো? ও তার লাগি কিতা অনো আইবো নি? আইবো গো, ই বুড়ারে দিয়া বিশ্বাস নাই। এই, বুড়া, কার কথা কইরে? চুর ধরা পড়ছে নি? না, না, চুর আর কে, কটাই মিয়া ছাড়া। তুমি পাইছো নি কটাই ভাইরে চুরিত? পাইছি না, তবে আর পাইতায় নায়, কারণ কটাই ভাই খুব ভালা একজন মানুষ। কটাই মিয়া ভালা না বাদ, তুমি জানলায় কিলা? কেনে, তুমি জানো না নি? কটাই ভাই আমার ক্লাসমেট। ও সোনা মাই গো, ক্লাসমেট অইলে চুর নায় নি? না, অয় না, আমি তানে ছোটকাল থাকি চিনি। এই জাহিদ, তোর চাচির কটাই মিয়ার লগে কুনু লাইন টাইন আছিল না কিতা বে? এরে, মুখো লাগাম দিয়া মাতিও। চেয়ারম্যান অইছে দেখিয়া গাছর গুটা নায়। ও চাচাজি, ই দোল্লা যদি বিয়া করলায় কিলা? এরে বেটা, ওরা সকাল ফাতলামি করিস না। আমার এই হাতে কে করলো রে? মতই রে, ও মতই, মতই রে, ও ফুতো ভাই আয়। আমার এই হাতে কে করলো রে বাবা? আল্লাহ, আম্মা আইছো নি গো? তো দেরি করলা কেনে গো আম্মা? ও ফুত, ই কিতা অইলো রে বাবা? আমি বাপর বাড়ি গেলেও আমার ঘরখান কেনে চুরি অই যায়। কিতা কিতা নিছে? চুরে তুমারে পারা দে গো মাই। ও মতই রে, আমার যে ডিম পাড়া মুরগি একটা আছিল, ইগু আছে নি? না নিছে গিয়া? কুনতা নাই গো মাই, সবতা নিছে গি। জুঙ্গাত যে তিনালি ডিম বয়ে যে আসলা, কুনতাও নিছে গি। ই কিতা বে, দুইওটায় বাড়ির মাঝে উলি শুরু করলায় কিতা, হ্যাঁ? ওই দেখো, তাইন যেমন জানইন না গো মাই, আমরার ঘর যেন চুরি অইছে। দূর চুরর ঘরর চুর, তুই মুখ বন্ধ কর। এই বান্দি, ই উলিটা চেয়ারম্যান থাকতে আইয়া দিলে না কেনে, হি? অখন আইয়া ই উলি লইলে কেনে? আর কইও না রে সোনা, আমার গাড়ি পাইতে দিরং অইছে। ও মতই, আমার শাড়ি কাপড়গুন আছে নি রে ফুত? তোর সবতা আছে গো ধন। এই চুরা বাইচ্চা, ইতা কই থইছো? থইছি রে বাবা, থইছি। কিসের মুখ চাউনি? ও সোনা মাই গো, এই, তুমরা বাপ আর ফুয়া মিলে চুরি করছো নি? এই, চুপ! ওই গো মাই, আস্তা গাঁও তো আমরা চুরি করি। অনে যদি আমরার ঘর চুরি না অয়, তেনু আমরা বাপ বেটারে আস্তা গাঁওয়ে সন্দেহ করবো। হ্যাঁ? এই চুরার ঘরর চুরা, তুমরার তো বুদ্ধি কম নায়। এই আতাইর ফুরি বাতেশা, তুই আর বুদ্ধির প্রশংসা করা লাগতো না। যা, যা, করো যা। ও আপা, মালসা বানাই গুন কিতা করতাম বা? এখন নামে চুরা বাইচ্চা, ইতা আঞ্জাবাতে হারাইমু না, তুমার কুন বাপে দেখিলিবো। আচ্ছা, তে আর মতই টেকনিকে গাছ চক্কর মাইরা আইন। যাও, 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 চক্কর দিও, বাম বামি ডাকাই না। তুমি ইনো বা কেনে, ঘরো যাও, যাও। যাই গা। যাও, বাচ্চা বুয়া, মালসা বানা নাই অই গেছে, হাড়ি নাই অই গেছে, কি বাম বামি ডাকাই যায়, হকলতা আছে গো, হকলতা আছে, যদি ধরা খাই বাপ বেটায়, মান ইজ্জতর ব্যাপার। টাকা পয়সা না জমাইয়া বিয়া করে কুন বিয়াক্কলে, কারে কি বলিব আমি মরছি নিজের আক্কলে, আমি মরছি নিজের আক্কলে, টাকা পয়সা না জমাই। ও সুমি, সুমি। জি। আয় গো। ও আব্বা, অত সময় কিতা করলায় বা? না বাজারো গিয়া ঘুমাই গেছলায়? দূর বেটি, হুন, বইয়া ঘুমানির অভ্যাস আমার নাই। ও এক জায়গা কি আটাত ঘুমাই। আচ্ছা যা, এক কাম কর, হট করি রান্ধিলা। ওই, তুমি গিয়া টব পানি গোসল করি আও। যা রে গো মাই, রান্ধি যা। আর আমি হলো 20 মিনিট ঘুমাই যাই। ও দেখো বা, আস্তা রাইত চুরি, আর আটতে বই দেখো। ও কটাই চাচা, ও কটাই চাচা। ভালা করি চোখ খুলিয়া চাও, ও নু আমি। ও, কিতা রে জায়েদ? চেয়ারম্যানে কইছইন তুমারে লইয়া যাইতাম। আরে, এ কিতা, চেয়ারম্যানে আমারে দিলাইতো না কিতা? গেলে না বুঝতায়। আব্বা, কিতা অইছে বা? কিচ্ছু নায় বেটি। চেয়ারম্যানে আমারে খবর দিছইন, আমি আই। ও জায়েদ ভাই, কিতার লাগি বা? আল্লাহ রে গো মাই, মাগুর মাছ আর বিরন চাউল রানছইন, মনো কয় আমারে খাওয়াইয়া দিতা। তুই ঘরো যা, আমি আইরাম, রানগি, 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 কুন রাইত খাইমুনে, আগে অগুন খাইয়া আই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ মনাই, অনো খাড়া। কিচ্ছু কইতা নি চেয়ারম্যান সাব? এই, কটাই মিয়ায় কুনানো কাম করে জানোস নি? হ্যাঁ? জানি তো, কেনে বা, কুনু সমস্যা নি? বেটায় দিনো টুকটাক কাম করে আর রাইত অইলে খেউ মারে। কুনবায় মারে মানি? ও বা, ইতা কিতা মাতো? কেনে, তুই জানোস নায় নি? আস্তা গাইজ্জে চুরি চামারি অর সব সময়। জানতাম না কেনে, ইতা কিতা কটাই মিয়ায় কররা নি? এ হুন, বুড়া খুব চালাক, এর লাগি তারে ধরা যার না। চেয়ারম্যান সাব, আপনারে মানষে ভোট দিয়া চেয়ারম্যান বানাইছে মানুষর সেবা করার লাগি, আন্তাজি মানুষরে চুর বানানির লাগি নায়। যেহেতু বেটা চুর নায়, তে 8 আত কেনে ঘুমায়? ইকটা বেটার সমস্যা থাকতো পারে, এর মাঝে গরিব মানুষ, চায় চিন্তা আছে আনি, এর মাঝে তো ফাইলাই গিয়া বেটা বেমারি মানুষ, ও তো রাইত ঘুম অয় না। এই, ঘুম অয় না, না ঘুমায় না, খবর লইয়া দেখ। হ্যাঁ? আমি লইতাম কেনে? ই দায়িত্ব তো আপনার। আমি তো মানুষ পাহারাত লাগাইছি, ধরতে পারলে। ও চেয়ারম্যান সাব, আতে নাতে ধরইন যেন, আন্তাজি আবার চুর বানাইন না জানি। এই, হুন, ধরলে আতে নাতে ধরবো, বুঝছস? দেখরা নি ভাইসাব, কত বড় বাত, চিন্তা কররা নি একবার। ইনো বাত কিতা কইলো? হে বেটায় তো ঠিকউ কইছে। ওবা, তুমি তো দেখিয়ার শয়তানর অনুসারী অইগেছো, গেলায় নি আবার কান্দাত নি। আমরার গাঁওত এক আল্লার ওলি আছে। দেখলায়? এ বেটা, আল্লার ওলি না অইলেও মনে অয় আন্তাজি কুচ্ছু বেল্লারি মাতইন না। ইখানো আল্লার নবীর নিষেধ আছে। ওরা এ জায়েদ, খাড়া অ চাইন, একটা মিনিট ব্রেক মার, আসামি ধরছত না কিতা? এই, এই মন্তাজ আলী, কিতা কইতে চাইরে মূর্খ মানব? আমার আসামি কিতা কইরে তুই? আমি দাওয়াতো যাইরাম। দাওয়াতো? ও জায়েদ, অপরাধ কিতা প্রমাণিত নি? না বা, চেয়ারম্যানে ডাকাইছইন। বুঝিলাইছি। ও কটাই মিয়া, বালায় বালায় সবতা স্বীকার করিলিও, নাইলে বুঝরায় তো কত বড় জুয়ান। ও মন্তাজ, তুই কিতা ইতা হাছাউ কইরে নি? হাছা মিছা গেলে না টের পাইতায় বা, দিনো করো দিন মজুরি, আর রাইত করো বাড়িয়ে বাড়িয়ে চুরি। দোয়াই আল্লাহ রে বা, মন্তাজ, আমারে ইতা কইস না, বুঝছস নি? আতা লাবড়ির অভ্যাস আমার নাই রে বা। ইতা অভ্যাস অইলো তোর আর তোর ফুয়ার। যা, 1.5 টেকার চুরর মুখো আমার একমাত্র ফুয়ার বদনাম। হাছা কথায় বদনাম অয় না বা হালা। জায়েদ শাহ, ধর। উবা, উবা, উবা রাখ। অউ নে, টেকা 100 নে। কিওর টেকা দিলায় বা, বুঝলাম না। অউ টেটুয়ার ফুয়ারে টেটুয়ার লাখান ধরিয়া কম্বলো চাইরটা বাড়ি দিস। হ্যাঁ? অউ কিতা কইয়া গেল জায়েদ শাহ? আটো রে বা। না, হি তো আটমু, এরে কইতাম চাইরাম, অউ যে আমার লালিত বলতে কম্বলো যে বাড়ি দিবে, ইগুনতা আস্তে দিস রে বা, তোরে চাচায় 50 টেকা দিমুনে। আচ্ছা, দেখা যাইবো নে রে বা। আচ্ছা, তে আর আট, বাদামগুন লইয়া আইয়া আবার সকালে আইয়া বাড়িত ভাত খাইতাম, বুঝছস নি? ঘুমেও ফালাই রে। কটাই ভাই, ও কটাই ভাই। হে? বেটি, ও বাইরে যাই। মনে হচ্ছে, কিতা বা? তোর বাপ কই গো মাই? ও বা, আব্বারে তো জায়েদ ভাই লইয়া গেলা। হ্যাঁ? ই কিতা কস বেটি? কুন সময়? ও তো বা, কইলা চেয়ারম্যানে খবর দিছইন। আমি অউ মাত্র আইতে সময় চেয়ারম্যানরে পাইয়া আইলাম। আমারে তো কিচ্ছু কইলা না। ই কিতা কও? ও মনাইচ্চা। উবা বেটি, ইলান চেয়ারম্যানে কটাই ভাইরে নেওয়াইলো কেনে, ইখান তো মাথাত ঢুকের না। ও মনাইচ্চা, তুমি গিয়া দেখো রে বা, আল্লায় জানইন আমার আব্বারে কই লইয়া গেলা। না বেটি, ই কুনু আনো লইয়া যাইতো না, নিলে চেয়ারম্যানর বাড়িত লইয়া যাইবো। ও বেটি, চাচারে এখান কথার উত্তর দে চাইন, ক চাইন, তোর বাপ রাইত ঘুমাইন না নি? এ, ঘুমাইন বা, অইলে বয়স একটু বেশি অইছে না নি, অউ একটু ঘুম কম। ও বেটি, যেতা হুনরাম ইতা কুন্তা নায় তো। ও বা, তুমি আব্বারে চিনো না নি? তোর বাপরে বেটি চিনি গো, তিগুত তো আমি বড় গলায় মাতরাম। আচ্ছা, চিন্তা করিস না, ঘরো যা গো মাই, চাচায় দেখরা। ও আল্লাহ, তুমি সাহায্য করো। ঘুমাইও রে বাবা, চেয়ারম্যানও ডাকাইছে আবার। ঘুমে ফালাই রে। ও। অখানো খাড়াও। আচ্ছা, এরে, বেশি দেরি অই গেছে, 5টা মিনিট আমি ঘুমাই যাই। ঘুমাইবায়, ঘুম ভাঙো, উবা। ও, চেয়ারম্যান চাচা, চেয়ারম্যান চাচা। তাইন বাড়িত নাই রে। ইয়ে, কটাই ভাই দেখি। ওহ, তুই জাহানারা নায়নি? ওই কটাই ভাই, বালা আছো নি? ওই বালা গো বইন, কিতা রান্ধিছো টপ্পারি দিলাও, পেটর ভুকে বালা লাগের না। আর আমি অনো 2 মিনিট ঘুমাই যাই। উফ। তে ঘরো আও, অনো উবাই খাইলিতায় নি? কিওর খাইতো গো, বেটায় দুনা খাইবো। কিতা কইলে রে জায়েদ? চেয়ারম্যানে আনাইছইন, আইজ চুপ অইবো তাইনর উপরে। কিতার লাগি? কিওর চুপ? বেটা চুর গো, আস্তা গাঁও চুরি করতো তে সর্বনাশ। সর্বনাশ? ইতা কিতা মাতে পাগলে? কটাই ভাই, তুমার ছাত্তিটা দেও। হ্যাঁ? ছাত্তি? ইগুতে কিতা করতে চাইরে? ও গুলামর ফুয়ার কোমর ভাঙতাম চাইরাম। ইতা ঠিক অইবো নি? হারামজাদা। তোরা হারছিলা রে, আমার খাসা ঘুম ভাঙ্গাইয়া তোরা। যাই হোক, তুই ক্লাসমেট থাকায় গো বইন, আইজ বাঁচি গেলাম। আও কটাই ভাই, ঘরো আও, কিচ্ছু খাইয়া যাইবায়। ওই গো বইন, ও বাদ দিও তো, আস্তা জীবন আমারে খাওয়ানির কথা আছিল, কিন্তু কপাল খারাপ অইল না। অইছে, ইবার যাইও না, আও ঘরো আও। ওই, খাড়া ঘুমাই যাইবে, কত বলছা? আও, মন্তাজ ভাই, তাড়াতাড়ি আও, তাড়াতাড়ি আও। আরে ভাইয়া। ইয়া আল্লাহ। এ মতই নি বেটা, ওনা খারাপ যাই। ওই বা, মনে হচ্ছে। এ বেটা, কাম কাজ কেমন চলে রে, পুত? বালা রে বা, যাইতায় কই? একটা মোবাইল কিনা রে পুত নানি, ও আজীব অই গেছে। মানষে ফোন দিলে মনাইরে আর পাইর না। ও মোবাইল কিনার লাগি নানি মার্কেটো যাইরা। বালা বা, কতর মাঝে কিনতায়? ওই, ও দেখি 1000-1500-র মাঝে একটা টাচ মোবাইল পাইনি। ইতা কইলায়, 1000-1500-র মাঝে টাচ মোবাইল কিনতায়? আয় রে চাচা। ও বাবা রে, পুতরে মেলাইস না, বুঝছস নি? ইতা চুরির মোবাইল মিলে, বুঝছস নি? এখন গিয়া চুরি করিয়া আইনা কম পয়সা বেচিলাইন। ইতা যদি পাইলাই, একটা বুঝছস নি, একটু লুকাইয়া কিছু কয়দিন চালাইলেউ অই যায়। ও বা, চুরির মোবাইল কিনবায় নি? চুরির মোবাইল না অইলে তো কম পয়সা মোবাইল লওয়ার সাহস করি কিলা? ও বা, আচ্ছা, তে এক কাম করো। আমার লগর এগু আছে, হে ওতা চুরির মোবাইল বেচে। আছে নি বেটা? তে অগুটার ঠিকানা দেছাইন চাচারে। ঠিকানা দিলে অইতো নায়, আর তুমারে গেলেও দিতো নায়। ও কিতা কস বেটা, তে ইগুরে পাইতাম কিলান? ও বুঝছি, তে আর মার্কেটো যাই। না বা, আমার টাইন টেকা দিয়া যাওগি, আর কাইল সকালে আইয়া মোবাইলটা আমরার বাড়িতন নিওগি। পয়সায় মাইর খাইতো নায় তো? কিতা যেন কও রে বা মনাইচ্ছা, আমি মতই বা টেকনিকে মোবাইল আইনা দিলাইমু। যা রে বাবা, তোরে বিশ্বাস করলাম, অনে টেকা, ধর। ও মনাইচ্ছা, হ্যাঁ। কইলা নু 1500, ইনো দেখি 1000 টেকা। কাইল সকালে বেটা তোর বাড়িত যখন যাইমু মোবাইল আনাত, তখন টেকা 500 দিয়া মোবাইল আনমু অনে। আচ্ছা রে বা, কাইল সকালে আইও। আচ্ছা। যদি মাছ লাগি যায়, তে পুরা তেল পিয়াজ ছাড়া বাজি, ডাট বাজি অইবো। এ, কুনু না শুনে, আমার ডাকাতি অই গেছে। এই, কিতা অইছে? চিল্লাও কেনে? ঘুম থাকি উঠতে চিল্লা চিল্লা আরম্ভ করছো কেনে? ঘুমাইতে দিলা না। ঘুমাইরায় নি তুমি? আমার ঘর চুরি অই গেছে। ইন্না লিল্লাহ। ই কিতা কও? আমি চেয়ারম্যানর ঘর চুরি? নিশ্চয় কটাইর কাম। এই, তুই বুঝলে কিলা? কাইল চাচিয়ে কটাইরে নিয়া ঘরো ভাত খাওয়াইয়া দিছইন। ইতা কও, তুমার ক্লাসমেটে কিতা করছইন দেখছো নি? ও হুনো চাইন, ই আন্তাজি একবারে একটা দুষ ফালাও কেনে? আন্তাজি নায়। এ যা, দেখ ঘর থাকি কিতা কিতা নিছে। জি আচ্ছা। মনো অয় খালি আমার রুমো ঢুকছে, আমার মোবাইল নিছে, আলমিরা থাকি সোনা, গয়না, টেকা পয়সা সবতা নিছে গিয়া। বালা করছে, আদর কইরা চুরা বাইচ্চারে না বাপ বালা করি খাবাও। চাচাজি, অউ রকম মামলা। অউ নি মামলা। ইতা কি কটাই মিয়ার মামলা? কিতা গো, ক্লাসমেটে ইখান ফালাইয়া গেলা কিলা? মনো অয় কাইল বিকালে ভুলে ফালাইয়া গেছইন। কাইল বিকালে নায়, রাইতকো চুরিত আইয়া ফালাইয়া গেছে। তে আমি কটাই ভাইরে গিয়া জিকাইয়া আই। না, তুমি যাওয়া লাগতো নায়, তুমি ঘরো যাও। আইজ তার কি হালত করি, তুমি দেখবায়, ঘরো বইয়া বইয়া হুনবায়। এই যাই, চল। জুতা খান পিন্দিলাই। আয়, আয় বাইচ্চা দিকে দইরা। বল, আটাই যাইব। চল। এ মতই, মতই, ও মতই। মনাই ভাই নি, তুমি কিতার লাগিয়া? আইছলাম গো তুমার ফুয়া মতইর গেছে। মতইর কাছে? মতইর কাছে কেনে রে ভাই? কুনু দুষ করছে নি? দুষ করছে নি মানি? কাইল রাইত চেয়ারম্যানর বাড়ি চুরি অইছে জানো নি? হ্যাঁ? ই কিতা কও? এ বেটি, ভাব লইও না। তুমার জামাই আর ফুয়া যে সারা গাঁও চুরি করইন, ইতা সবতা মনাইয়ে জানইন। কিতা রে মনাই? ই খবর তুই কই থাকি আমদানি করলে? হ্যাঁ? এরে হুনো, আমি কাইলকু সারা রাইত কটাই ভাইরে আর তুমরা বাপ পুত্রে ফারা দিছি। সব জানিলিছো নি বা মনাইচ্ছা? ছি বেটা, কাম লও তুমরা বাপ বেটায়, আর দুষ ফালাও নির্দোষ এক বেটার উপরে। ও বা মনাইচ্ছা, ইখানো আমরার কিতা দোষ? আমরা রাইত চুরি করি, আর বেটায় আস্তা দিন খালি উঙ্গায়। অয়, অয়, এ মনাই, আর মাইনষে মনে করে নানি, কটাইয়ে চুরি করের, হে আস্তা দিন খালি অতা অতা করি উঙ্গা। কটাই ভাইয়ে কেনে উঙ্গাইন ইকটা বাদে কইমু, আগে আমারে কও তুমরা বাপ পুতে চুরি করে কেনে? তে কিতা করতাম বেটা, পরার কামো গেলে শরম করে, বউ এগু ঘরো একলা, খানিও জুইত মতো দিতাম পারি না। বাহ বেটা মন্তাজ ভাই, বাহ, বাহ। এ মন্তাজ ভাই, কামো গেলে শরম করে আর চুরিত গেলে শরম করে না, নানি? তুমরা তো বাপ বেটা অখনো জুয়ান বে, হুনতায় নি কটাই ভাইয়ে কেনে উঙ্গায়? অয় বা হুনতাম, বর্ণনা করো চাই। তে হুনো। ও মনাই, আমরা তো চুরি করিয়া পাপ কররাম, এর চাইতে বড় পাপ করিলিছি কটাই ভাইরে ফাঁসাইয়া। ও আব্বা, এক কাম করি, গিয়া কটাই চাচার টানে আগে মাফ চাই, পরে চেয়ারম্যানর টানে সবটা স্বীকার করিলিমু আব্বা। ওই, ওই, দুইজন গিয়া মাফ চাও, সত্য সমাধান অইবো ওলা, মাফ চাইলে। ইখান যুদি করতে পারো তুমরা বাপ-পুতে, তাইলে জীবনে মনো করলায় ভালা একটা কাম করছো। ওই রে, ও মনাইচ্চা, ঠিক কথা কইছো। আব্বা, আও। আট রে মনাই, আগে কটাই ভাইর গেছ থাকি আই। আয় আমার লগে। আটো। ও বেটি সুমি, বাবায় মনো কয় ঘরো মাফলার খান ফালাই আইছি রে গো, কান্তা ভাই দেখিয়া দে চাই। আমিও হেরে দি দেখি ঘুম লাগেনি। ও আব্বা, মাফলার তো ঘরো নাই বা। ই কিতা কস? ঘরো নাই? তে মাফলার গেল কই? এরে, কই নেও মাফলার? ইটা তুমার নায় নি? ওই, ইখান তুমার গেছে গেল কিলা? আমার গেছে গেছে না। তুমি কাইল আমার বাড়িত চুরি করতে গিয়া ওইটা ফালাই আইছো। হ্যাঁ? চেয়ারম্যান, ইতা কিতা কও? আর সাধু সাজিও না কটাই মিয়া। না রে বা ফারুক, খামোখা মাতিও না। আমি কাইল মনো কয় তান বাড়িত দিনো গেছলাম, অউ ফালাই আইছি। দিনো ফালাই আইছো না? এই জাহেদ, বুড়ারে লাগা কয়টা। খবরদার, আমার আব্বার গাত আত দিবায় না কইলাম। এই চুরি, তোর সাহস তো কম নায়। মানুষ সৎ পথে থাকলে আলাদা একটা সাহস থাকে চেয়ারম্যান। তুমরা আইছো নি, ভালা অইছে। আইজ হাতে নাতে চুর ধরছি। কারে চুর কইরা চেয়ারম্যান? চুর তো অইলা কি মন্তাজ ভাই আর তান ফুয়া। এই মনাই, ইতা কিতা কস? কটাই ভাই, আমারে তুমি মাফ করি দেও। আমার পাপর শাস্তি তুমার উপরে ফালাই দিছি। ইতা কিতা মাতো মন্তাজ আলী? মন্তাজ ভাই ঠিকউ কইরা, আমরা সবে জানি কটাই ভাই আট আত ঘুমাইন, কিন্তু কেনে ঘুমাইন ইখান তো আর জানছি না কুনুদিন। এই, এই মনাই, তুই মুখখান বন্ধ কর রে বাবলা। না কটাই ভাই, আইজ সবে জানিলতা, কেনে তুমি রাইত ঘুমাও না, আর দিনো আট আত ঘুমাও, আর বইলেও হুঙ্গাও। মনাই, তুই কিতা কইতে চাইলে? কিতা বা কটাই ভাই, মাতো না কেনে, কুচ্ছু মাতবায় নি? এরে চেয়ারম্যান, দুনিয়ার মাঝে আমার কেউ নাই, আমার অউ এগু ফুড়ি, অউ ফুড়িগুর বিয়া ঠিক করছিলাম আক্কেল আলীর লগে। চুরির মাত থাকি অনে বিয়ার মাতো কেনে, হ্যাঁ? ইস রে বা চেয়ারম্যান, হুনোতে আগে, কটাই ভাই, কও রে বা। ওই কইরা, দামান্দে ডিমান্ড করলা টেকা 50,000 লাগবো। আমি আস্তা একটা গাঁওত আটছি, অউ তুমি চেয়ারম্যানর গেছেও গেছি, কেউ আমারে একটা টেকা দিছে না। লাস্ট পর্যন্ত আমার ফুড়িগুর বিয়া ভাঙ্গি গেল। অউ মনর কষ্টে কটাই ভাই লাগছইন পয়সার উচিত। দিনর দিন মজুরি কাম করইন, আর রাইত গিয়া পুরান পুলো রিক্সা ঠেলাইন। ওই, অখানউ নিয়ত করছি যে নিজর থনাই মজাইয়া পয়সা রুজি করিয়া ফুড়িগু বিয়া দিলাই। আমি যুদি মরি যাই, আমার ফুড়িগুরে নু দেখরা কেউ নাই ই দুনিয়াত। অউ দিনো কাম করি, আর রাইতকু গিয়া পুরান পুলর মাঝে রিক্সা ঠেলাইয়া আমার ফুড়ির বিয়ার টেকা জমাইরাম রে বা। বিশ্বাস করো রে বা চেয়ারম্যান, বিশ্বাস করো রে বা মন্তাজ, আমি চুর নায় রে বা, আমি চুর নায়। খানোখা রে বা আমারে ভুল বুঝিয়া চুর কইরা। আব্বা, তুমি কান্দিও না বা, আল্লায় আমরারে সাহায্য করবা, তুমি তো হক পথে আছো। ঠিক কইছস বেটি, সৎ পথে আল্লাহ রাজি। ও চেয়ারম্যান, আস্তা গাঁওর চুরি আমি আর আমার মতইয়ে করছি। আল্লাহর ওয়াস্তে হকলে আমারে মাফ করি দেও। ও কটাই ভাই, তুমিও আমারে আল্লাহর ওয়াস্তে মাফ করি দেও। কটাই ভাই, আমার ভুল অইগেছে, আমারেও তুমি মাফ করি দেও। আমরা ভুল বুঝলিছি রে বা, আমরারেও মাফ করি দিলাইও। কিওর ভুল করছো তুমিতাইন? তুমিতাইন তুমাতান জাগা থাকি তুমাতান কাম করছো, আমি আমার কাম করছি। মাঝখান থাকি শয়তানি করে অউ মতই আর মন্তাজর এখান কিছু মানুষ। কইলা রে ভাই, লগে আরো 100 খান গাইলও দিলা। অইলে তারপরেও সবে আল্লাহর ওয়াস্তে আমরারে মাফ করি দেও। আমিও ওয়াদা করলাম, জীবনে আর চুরি করতাম না। কটাই ভাই, তুমি যুদি অনুমতি দেও, তাইলে তুমার ফুড়ির বিয়ার সব খরচ আমি বহন করমু। অউ কিতা কও? আমি যত কষ্ট করি। আল্লাহ মাবুদ, কটাই ভাই, তুমার অগুইন থাকউক বা, দামান যখন আইবো তখন কাপড় চোপড় দিবায় নে। আর একটা কথা, তুমি আইজ থাকি নাইট ডিউটিত যাইবায় না, আমি তুমারে ভাতা দেওয়ার ব্যবস্থা করমু। সবতার বাদে আলহামদুলিল্লাহ।